ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާއި ޝުކުރު ކުރަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމުގަ އިތުރު އެކަލޭގެފާނުގެ އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އިންސާފުވެރި ފަނޑިޔާރު، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އަދި އަޅުގަނޑުގެ ވެސް އެއްފަދައިން މި މުބާރާތުގަ ވާދަކުރާ އެންމެހާ ދަރިވަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ދިވެހިންނަކީ އެއް ހަށިބައެއް، އުޅުމާ ގުޅުން އެކުވީ ބައެއް، ދިވެހިންގެ ނަލަ ގޮތް ފޮތްމަތީ އޯގާތެރިވި ގޮތް ހުރި ބައެއް. އާދެ، ދިވެހިންނަކީ އެއްބައިވަންތަ އެއްބައެއްކަން ހާމަކުރާ އެކަކަކީ ސައްޔާޙް އިބްނު ބަތޫތާ. ވިދާޅުވަނީ ދިވެހިންނަކީ އެއްބައެއް ފަދައިން ކައްކާ ކައިބޮއެ އަޅާލާ ހާލު ބަލާ ބައެއްކަމުގަ. އާދެ، ދިވެހިންގެ އެއްބައިވަންތަކަން އެންމެ ބޮޑަށް ދައްކައިދެނީ ގައުމީ ކުއްލި ހާދިސާތަކުގަ. މި ހާދިސާތަކުން ވެސް އަޅުގަނޑުމެންނަށް މި ސިފަ ފާހަގަކޮށްލެވުނު. އެގޮތުން މިއަދު އަޅުގަނޑު ވާހަކަދައްކަން ގަސްތުކުރާ ސުރުޚީއަކީ ދިވެހިންގެ އެއްބައިވަންތަކަން އެންމެ ބޮޑަށް ދައްކައިދެނީ. އާދެ، ދިވެހިންގެ އެއްބައިވަންތަކަން އެންމެ ބޮޑަށް ދައްކައިދެނީ ޤައުމީ ކުއްލި ޙާލަތްތަކަށް. ބައްލަވާލައްވާ ކޮލެރާޔާ ޝިގެއްލާގެ ބަލިމަޑުކަމަށް. އާދެ، ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާތޯ ކޮލެރާޔާ ޝިގެއްލާ؟ ކޮލެރާއަކީ ނުރައްކާތެރި ބަލިމަޑުކަމެއް، ބޭރަށް ހިނގާ ބަލިމަޑުކަމެއް. އާދެ، 1978 ވަނަ އަހަރު ކޮލެރާގެ ބަލިމަޑުކަން ޖެހި 200 މީހުން މަރުވެގެން ދިޔަ. އޭރު ދިވެހި އާބާދީއަކީ 140,000 މީހުން. ދަންނަވަންތޯ، އަޅުގަނޑުމެންގެ މި ޤައުމުގަ އެތައް މީހުން މަރުވެގެން ދިޔަ. ނަމަވެސް، މިދަނޑިވަޅުގަވެސް ދިވެހިން ދެއްކީ އެއްބައިވަންތަކަމުގެ ރިވެތި ސިފަ. ދަންނަވަންތޯ، އެކަކު އަނެކަކަށް އަޅާލި، އެއްބަޔަކު އަނެއްބަޔަކަށް އެހީތެރިވެދިން. 1979 ވަނަ އަހަރު ޝިގެއްލާގެ ބަލިމަޑުކަން ވެސް ދަންނަވަންތޯ، މި އެއްބައިވަންތަކަން ފެނުން. އާދެ، ސިއްހަތާ ބެހޭ ވުޒާރާ ނެރުނު ރިޕޯޓެއްގަ ވިދާޅުވަނީ، ދިވެހިންގެ މަދު ބައެއް މަރުނުވެ ސަލާމަތްވީ ދިވެހިން އާއްމުން ދެއްކި އެއްބައިވަންތަކަމުގެ ސަބަބުންނޭ. ވީމާ އަޅުގަނޑު މި ދަންނަވަނީ، ދިވެހިންގެ އެއްބައިވަންތަކަން އެންމެ ބޮޑަށް ދައްކައިދިނީ ޤައުމީ ކުއްލި ހާދިސާތަކެއް. އާދެ، ކޮލެރާޔާ ޝިގެއްލާގެ ހާދިސާތަކަށް ވެސް މިކަން ފާހަގަކޮށްލެވުނު. އާދެ، އިހަކަށްދުވަހު އަޅުގަނޑުމެން އަރައިގެން ކޮވިޑް 19ގެ ހާދިސާގަ ވެސް އަޅުގަނޑުމެންނަށް މިކަން ފާހަގަކޮށްލެވުނު. އާދެ، މުޅި ދުނިޔެ ސިއްސުވާލި މި ހާދިސާއަކީ އެތައް މިލިއަން މީހުންނެއް މަރުވެގެން ދިޔަ ހާދިސާއެއް. އަޅުގަނޑުމެންގެ މި ޤައުމުގަ 316 މީހުން މަރުވެގެން ދިޔަ. ޖުމްލަކޮށް ދުނިޔޭގަ 7 މިލިއަން މީހުން މަރުވެގެން ދިޔަ. ނަމަވެސް ދިވެހިން ދައުލަތުގެ އަމުރުތަކަށް އަޑުއަހާ ދިވެހިން ދެއްކީ އެއްބައިވަންތަކަން. އެކަކު އަނެކަކަށް އެހީތެރިވެދިން، އޯގާތެރިވެދިން. އާދެ، ކާންދީ ބޯންދީ ބިރެއްނެތި ބޭރަށް ނުކުތް، ގެބަންދުގަ ހުރި. އާދެ، މީން ވެސް އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލެވެނީ، ކޮވިޑް 19ގެ ހާލަތުގަ ވެސް އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލެވެނީ ދިވެހިންގެ އެއްބައިވަންތަކަމުގެ ރިވެތި ސިފަ. އާދެ، ދިވެހިން ދުށް އެންމެ ބިރުވެރި ދުވަހަށް ބުނެވޭ 2004 ވަނަ އަހަރުގެ ސުނާމީ ބައްލަވާލައްވާ. އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ ކޮން ކަމެއްތޯ؟ ހަމަ މި ރިވެތި އެއްބައިވަންތަކަމުގެ ސިފަ. ޑިސެމްބަރު 26، 2004 ވަނަ އަހަރު ހެނދުނުގެ ވަގުތުކޮޅެއްގަ ކުއްލިއަކަށް މުޅި ޤައުމު، އާދެ، މުޅި ދުނިޔެ ސިއްސުވާލި. އާދެ، މި ހާދިސާގަ ފެންބޮޑުވެ، ދަތިވެ، އެތައް އުނދަގޫތަކެއް އަޅުގަނޑުމެންނަށް ކުރިމަތިލާން ޖެހުނު. ނަމަވެސް، އިނގޭ މީހެއް ނޭނގޭ މީހެއް ނުބަލާ، ދިވެހިން ދެއްކީ އެއްބައިވަންތަކަން. ވެލިބަސްތާތައް ގޭ ދޮރު ކުރިމައްޗަށް ލާން މަސައްކަތް ކުރި އެންމެން އެކީގަ އިނގޭތޯ. އިބްނު ބަތޫތާ ކުރިން ވެސް ވިދާޅުވި، އާދެ، މާފްކުރައްވާ. އަޅުގަނޑު ކުރިން ވެސް ވިދާޅުވި ފަދައިން އިބްނު ބަތޫތާގެ ބަހުގަ ދިވެހިންނަކީ އެއް ހަށިގަނޑެއްގެ އެއް ބައެކޭ. ވީމާ އަޅުގަނޑު މި ދަންނަވަނީ ދިވެހިންގެ އެއްބައިވަންތަކަން އެންމެ ބޮޑަށް ދައްކައިދިނީ އާދެ، ޤައުމީ ކުއްލި ޙާލަތްތަކެއް. 2004 ވަނަ ސުނާމީ އަހަރުގަ ވެސް މިކަން ފާހަގަކޮށްލެވުނު. އާދެ، އެނަމާ ބޯޓު ހަމަ 2004 ވަނަ އަހަރު ހިނގި އެނަމާ ބޯޓު ބަންޑުންވި ހާދިސާގަ ވެސް އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލެވުނީ އެއްބައިވަންތަކަމުގެ ރިވެތި ސިފަ. އާދެ، ބުނެވެނީ މި، މާފްކުރައްވާ، 24 މީހުން މަރުވެ ގެއްލިގެން ދިޔަ. އާދެ، ތިނަދޫއަށް ދާ މަގުމަތީގަ، މާފްކުރައްވާ، ތިނަދޫގެ ކަނޑު، އާދެ، މާފްކުރައްވާ، މާކަނޑުގަ ތިނަދޫއަށް ދަތުރުކުރަން އުޅުނުއިރު މި ދަތުރުކުރަންއިރު މި ބޯޓު ބަންޑުން ޖެހި އެތައް މީހުން މަރުވެގެން ދިޔަ. ހިތާމަޔާ ހާލުގަ އަޅުގަނޑުމެން ވޭން ކުރި. ނަމަވެސް ދިވެހިންގެ އެއްބައިވަންތަކަމުގެ ސިފަ ނުހަނު ފުރިހަމަކަމާއެކު ފެނުން އިނގޭތޯ. ނިންމާލުމަށް އަޅުގަނޑު ދަންނަވާނީ، ދިވެހިންގެ އެއްބައިވަންތަކަން އެންމެ ބޮޑަށް ދައްކައިދިނީ ޤައުމީ ކުއްލި ހާދިސާތަކެއް. ކޮލެރާ ޝިގެއްލާގެ ހާދިސާތަކަށް އަޅުގަނޑުމެން ފާހަގަކޮށްލެވުނު. ކޮވިޑް 19ގެ ހާދިސާގަ ވެސް، 2004 ވަނަ ސުނާމީ އަހަރުގެ ހާދިސާގަ ވެސް ފާހަގަކޮށްލެވުނު. އަޅުގަނޑުގެ ދުޢާއަކީ ތިޔަ ހުރިހާ ކުދިންނަކީ ވެސް ޤައުމުދެކެ ލޯބިވާ، ޤައުމީ ކުއްލި ހާލަތްތަކާ ވެސް އެއްބައިވަންތަކަން ދައްކާނެ ކުދިބަޔަކަށް މާތް ﷲ މިންވަރު ކުރެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.